신랑님도 고개 돌려 신부님 볼게요. 네, 표정 밝게. 두 분이 마주. 그대로 신랑님 표정이 없네. 더 밝아야 돼요. 그렇죠. 신부님은 치아 보이는 게 훨씬 더 예뻐요. 그렇죠. 그대로 앞에. 신랑이 그 상태로. 신부님 턱 내볼까요? 그렇죠. 좋아요. 하나 둘 한 번 더. 하나 둘. 한 번 더 스마일 밝게. 그대로 신부님 그 상태로 이렇게 하고 계시잖아요. 이 표정이 밝아야 되는데 안 밝으면 안 되는데. 표정 밝게 더 밝게 하나 둘. 잘했어. 갈까요? 하나 그대로 보고 표정이 밝아야 돼. 더 스마일해서 입꼬리 올라가도 좋고요. 이쁘다. 잘한다. 눈 좀만 더 뜰게요. 그렇죠. 그대로 뽀뽀로 돌려볼까요? 11자. 이해를 시라이 쪽으로 살짝 이렇게 돌려볼까요? 아니, 이 기울이는 거 말고. 자, 표정 밝게 하겠습니다. 좋아요. 하나, 둘, 한 번 더 갈까요? 하나, 둘. 시라이 표정 밝아야 돼. 더 밝아야 돼. 살짝 뽀뽀 한번. 눈 감고. 신부이 더 전진. 갈까요? 언니 안 웃어. 마지막은 너무 가까운가요? 아니죠? 괜찮죠? 잘하시네요. 역시 손주 있는 분들은 그 표정이 이게 잘. 자, 어머님들 제 카메라 볼 거예요. 네, 좋아요. 촬영해요. 하나. 자, 조금 더 맑게 웃을게요. 한 번 더. 그리고 치아 보기 맑게. 우리 시어머니하고 시선 교환. 어머니 여기 볼게요. 좋아요. 카메라 보시고 하나, 둘, 한 번 더 한 번만 볼게. 한 번만. 그만. 됐어요. 어머니 접을 거예요. 어머니 접을 거예요. 좋아요. 신부님 가자. 좋아. 접을 거예요. 하나, 둘, 한 번 더. 한번 봐줄까? 승모님 한번 봐줘. 승모님. 어서 같이 볼게요. 사랑해요. 좋아요. 표정 밝게 합니다. 하나, 둘, 한 번 더 찍어요. 한 번 더. 하나, 둘. 우리 손 내리고 서로 마주 보면서 인사 한번 할게요. 잘했어요. 감사합니다. 네. 좋아요. 사랑해요. 하나, 둘. 한 번 더 찍을까요? 우리 이쁘다. 하나, 둘. 잘했어요. 자꾸 이쁜 걸 하나, 둘. 신부님 서로 마주보고 친한 척. 하나, 둘. 한 번 더 촬영해. 하나, 둘. 잘했어요. 자, 인사. 할까요? 네. 우리가 한 번씩 더 올려볼까요? 네, 여기 올게요. 어깨 손 안 올리고. 좋아요. 카메라 보겠습니다. 그렇죠. 오케이. 카메라 볼게요. 하나, 둘. 한 번 더 찍을까요? 하나, 둘. 한 번 더 찍을 거예요. 우리 하나, 둘. 잘했어. 감사합니다. 동생 말 잘 들어? 괜찮아? 동생 말 잘 들어? 코가 왜? 안 들어? 수산이야. 얘 잘 돌아다니는데? 동생이 말 안 들어? 잊어버리까니? 그래서 우리 표정 밝게 할게요. 좋아요. 사랑해요. 하나, 둘. 좋아요. 하나, 둘. 미선아. 표정 밝게 할게요. 하나, 둘. 한 번 더. 우리 아버님 더 더. 아버님. 네? 어머니. 우리 신부 보면서 박수 한번. 신부 보면서. 잘했어요. 누나, 너무 고마워. 얘 어디서 이거 입고 와. 하나, 둘, 한 번 더. 하나, 둘. 서로 고개 돌려 마주볼까요? 됐습니다. 하나, 둘, 셋. 하나, 둘, 셋.
하나, 둘. 한 번 더 찍어요. 하나, 둘. 앞에 웃어야 돼요. 우리 앞에 웃어야 돼요. 잠시만요. 한번 계속 그대로 계실게요. 밝게. 하나, 둘. 한 번 더. 한 번 웃어야 돼요. 지금부터 내린 여러분을 모신 가운데 신랑 이재영 군과 신부 김미선 양의 성스러운 브런치를 시작하겠습니다. 경건한 마음으로 지켜봐 주시기 바랍니다. 오늘의 주인공이 신랑 신부의 혼화됨을 축하하기 위해 이 자리에 계신 여러분께 양가 부모님과 신랑 신부를 대신하여 깊은 감사의 말씀을 드리며 지금부터 여러분들의 뜨거운 박수와 함께 결혼식을 거행하도록 하겠습니다. 박수 부탁드리겠습니다. 지금부터 양가 어머님의 화촉 점화가 있겠습니다. 양가 어머니께서 초의 불을 밝히실 때 큰 박수 부탁드립니다. 양가 어머니 입장. 지금 양가 어머니께서 신랑 신부가 언제나 행복하게 살아가는 기원하는 마음으로 축복을 밝혀주시고 계십니다. 다시 한번 큰 박수 부탁드립니다. 이제 양가 어머니께서는 양가 화합을 의미하는 상호간의 인사를 하겠습니다. 양가 어머니 인사. 그리고 오늘 결혼식에 참석해주신 내린 여러분께도 인사드리겠습니다. 사회분들께 인사. 이제 양가 어머니께서는 마련된 한 주석에 착석 부탁드립니다. 다음은 오늘 두 사람을 위해 주례를 맡아주실 전성길 선생님을 소개해드리겠습니다. 큰 박수로 환영해 주시기 바랍니다. 그럼 먼저 오늘의 주인공 중 한 사람이 멋진 신랑의 입장이 있겠습니다. 누구보다도 떨리고 긴장하고 있을 신랑을 위해 큰 박수 부탁드립니다. 신랑 입장! 이어서 오늘 예식의 또 한 사람의 주인공인 아름다운 신부의 입장이 있겠습니다. 하객 여러분께서는 신부 김미선 양이 입장하면 뜨거운 박수로 축하해 주시면 감사하겠습니다. 신부 입장. 지금 이 순간 세상에서 가장 아름다운 신부가 입장하고 있습니다. 입장이 끝날 때까지 큰 박수 부탁드립니다. 사랑이 앞으로 나올게요.
두 사람이 모두 입장을 마치고 가족 앞에서 성인의 예를 드리는 맞절의 순서가 있겠습니다. 서로에 대한 존경의 마음으로 엄숙하고 경건하게 맞절을 하도록 하겠습니다. 신랑 신부 맞절. 이제 주례 선생님으로부터 귀중한 주례사가 있겠습니다. 신랑 신부는 주례 선생님을 향해 서주시기 바랍니다. 방금 사회자로부터 소개받은 임마누엘교회 전향길 장로입니다. 오늘 행복하고 찬란한 결혼예식장의 화축을 밝히며 주인공인 신랑 이재련 군과 신부 김미선 양의 혼인을 진심으로 축하와 격려를 보냅니다. 주례를 하기에 앞서 이벤트로 제가 자작곡 노래를 한 곡 들려드릴까 합니다. 처음 있는 결혼식장이기 때문에 신랑 신부가 긴장도 되리라 생각합니다. 그래서 저도 처음 신부의 부탁을 받고 주례를 처음 서보는 것이기 때문에 조금 어설프더라도 말씀 속에서 이 주례 말씀 속에서 모두가 행복한 시간이 되어졌으면 좋겠습니다. 그러면 제가 준비한 이벤트 곡을 불러보도록 하겠습니다. 뜨거운 박수로 함께 해주시면 고맙겠습니다. 하나님이 택하신 재정비선 사랑하사 신랑 신부 결혼행진 도한몸 가정평화 행복 범사 감사 준해 신랑 신부 마루에 찾아 손손 축복하듯이. 감사합니다. 이 이벤트의 노래를 듣고 보니까 신랑 신부 마음이 좀 긴장이 풀리십니까? 네. 네, 감사합니다. 이 자리에 서 있는 신랑 신부가 오늘에 이르기까지 낳아주시고 길러주시고 짝을 맺어 혼인을 시켜주시는 양가 부모님께 그동안의 헌신과 노고에 감사와 축하의 말씀을 드립니다. 오늘의 혼인을 축하해 주시기 위해 이 자리에 참석해 주신 하객 여러분께 양가를 대신해서 진심으로 감사 말씀을 올립니다. 이제 신랑 신부에게 성경 말씀에 있는 마태복음 19장 4절에서 6절 말씀을 들려주려고 합니다. 예수께서 대답하여 가라사대 사람을 지으시니가 본래 저희를 남자와 여자로 만드시고 말씀하시기를 이러므로 사람이 부모를 떠나서 아내에게 합하여 그 둘이 한 몸이 될지라. 이러한즉 이제 둘이 아니요 한 몸이니 그러므로 하나님이 짝지어 주신 것을 사람이 나누지 못할지니라. 먼저 두 선남 선녀가 하나님과 증인들 앞에서 한 가정을 이루는 결혼을 축하드립니다. 무엇보다 신실한 신앙의 청년 이재정 군과 착하고 신실한 아리따운 현숙한 여인 김미선 양을 결혼을 맡게 됨을 기쁘게 생각합니다. 신약성경 디모데전서 6장 11절에 오직 너 하나님의 사람아 의와 경건과 믿음과 사랑과 인내와 온유를 쫓으며 믿음의 선한 싸움을 싸우라. 이를 위하여 내가 부르심을 입었도다. 이 땅에서 하나님의 사람으로 살 것을 말씀합니다. 미국의 초창기 청교도 역사 속에 위대한 영향을 끼친 조나단 에드워드라는 분이 있습니다. 그는 철저하게 기독교 원리에 입각해서 살았습니다.
그랬더니 하나님께서 축복하셔서 시작은 미약하였으나 나중은 심히 창대하였더라라는 사실을 역사를 통해 전해집니다. 결혼이란 멍에를 갖추매다 혹은 나눌 수 없는 연합이라는 뜻입니다. 이제 두 분은 하나님의 택하심 속에 한 멍에를 같이 맨 것입니다. 탈무드에는 이런 말이 있습니다. 따라 만일 내가 남편을 왕처럼 존경한다면 그는 너를 왕처럼 대우할 것이고 내가 남편을 종처럼 대우한다면 너를 하녀같이 부릴 것이다. 이제 서로 존귀하게 여기고 존중하면서 살아가시기를 바랍니다. 성경이 말하는 결혼에는 세 가지의 의미가 있습니다. 결혼의 신성, 두 번째로는 사랑의 깊이, 세 번째로는 영원한 행복입니다. 그러므로 이 두 사람은 이제 하나님의 말씀을 삶의 유일한 그리고 최대의 분위로 받아들여 순복하여 천국 같은 가정을 이루시기를 바랍니다. 신앙의 유산을 자손에게 물려주고 하나님의 축복 속에 믿음과 땀과 이어와 양보와 사랑으로 행복을 일구어 그리스도의 향기를 나타내는 가정이 되시기를 바라며 주례사를 마칩니다. 기도하시겠습니다. 만국의 근원 되시는 하나님 아버지, 오늘 사랑하는 두 젊은이를 짝지어 한 가정을 이루게 하시니 감사합니다. 이들에게 이미 사랑하는 마음을 주셨사오니 믿음과 풍성한 은혜를 더하시고 건강과 지혜와 화평과 아름다운 덕으로 넘치게 채워 주옵소서. 선한 목자 되신 주님, 이 두 사람을 푸른 풀밭 쉴만한 물가로 인도하시고 육신과 영혼을 지켜주시고 저희의 출입을 영원까지 인도하여 주옵소서. 오늘까지 이 두 사람을 양육하느라 애쓴 양가 부모님을 축복하시고 새 가정을 이루는 이들의 선장이 되셔서 승리하는 인생 항해가 되게 하옵소서. 이 모든 결혼 행사를 주께 영광 올려드리며 사랑의 주 예수 그리스도의 이름 받들어 기도하옵나이다. 아멘. 주례 선생님께서 두 사람의 앞날이 귀감이 될 소중한 말씀과 기도를 해주셨습니다. 박수 부탁드립니다. 다음은 두 사람이 완전한 부부임을 선언하는 성혼 선언문 낭독이 있겠습니다. 성혼 선언문. 신랑 이재령 군과 신부 김미선 양은 그 일가 친척과 친지를 모신 자리에서 일생 동안 고난을 함께할 부부가 되기를 굳게 맹세하였습니다. 이제 주례는 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙히 선언합니다. 2024년 3월 30일 주례 전형길. 네, 박수 부탁드리겠습니다. 다음은 신랑 신부의 앞날을 축복하는 축가가 있겠습니다. 신부의 친구인 성연지님께서 축가를 불러주시겠습니다. 멋진 축가로 결혼식을 빛내줄 성연지님을 위해 뜨거운 박수 부탁드립니다. 네, 안녕하세요. 사랑하는 미선의 친구 성연지라고 합니다. 축가를 어떤 곡으로 할까 고민하다가 이 곡을 골랐는데요. 제가 여러분께 불러드릴 축가는 성경의 아가서라는 부분이 나옵니다. 이 아가서는 사랑하는 두 남녀의 이야기를 나타내기도 하지만 우리를 향하신 하나님의 사랑을 나타낸다고 생각하는데요. 여기 새로운 시작을 하시는 두 분이 늘 하나님과 함께 하시길 바라는 마음으로 축가를 부르겠습니다. 네, 축가 시작하겠습니다.
이제 성인이 된 두 사람을 축하해 주시고 또한 증인이 되신 하객 여러분과 양가 부모님께 감사의 인사를 올리겠습니다. 먼저 신부 부모님께 인사를 올리겠습니다. 신랑 신부 인사. 어머니께서는 사위 이재정 군과 딸 김미선 양을 따뜻하게 안아주시기 바랍니다. 다음은 신랑 부모님께 인사를 올리겠습니다. 신랑 신부 인사. 며느리 김미선 양과 아들 이재정 군을 따뜻하게 안아주시기 바랍니다. 네, 큰 박수 한 번만 더 부탁드리겠습니다. 두 사람은 부모님께 감사의 마음을 잊지 마시고 행복하게 잘 하시기 바랍니다. 마지막으로 오늘 두 사람을 축복해 주신 하객 여러분들께 일일이 찾아뵙고 인사를 올려야 드리겠습니다만 한편만 이 자리를 빌어서 인사를 올리겠습니다. 하객 여러분께서는 큰 박수로 감례하여 주시면 감사하겠습니다. 하객 여러분께 인사 올리겠습니다. 신랑 신부 인사. 네, 박수 더 크게 부탁드리겠습니다. 이로써 오늘 하나된 새 신랑 신부가 행복에 가득 찬 신혼의 꿈을 안고 세상을 향해 첫 걸음을 내딛겠습니다. 오늘 신랑 신부는 훌륭하신 부모님과 먼 길 마다 않고 참석해 주신 내빈 여러분들이 있었기에 이토록 소중한 사랑을 완성할 수 있었습니다. 앞으로도 서로가 행복한 삶을 살아가도록 한 발 한 발 내딛는 발걸음에 뜨거운 박수로 응원해 주시면 감사하겠습니다. 신랑 신부 행진. 이상으로 신랑 이재정 군과 신부 김미선 양의 공식적인 결혼 행사를 마치겠습니다. 계속해서 기념 촬영이 있다오니 가족 및 친지, 친구 또는 직장 동료, 성도의 여러분들께서는 끝까지 함께하여 주시면 감사하겠습니다. 최근 들어 부실 사고가 늘고 있으니 참석하신 하객 여러분께서는 기념 촬영 시 가지고 계신 휴대폰이 분실되는 일이 없도록 각별히 주의하시기 바랍니다. 연회장은 같은 층이 7층에 마련되어 있다 보니
식사를 하실 후계분들께서는 정도대로 수건을 받으시고 이동하여 주시기 바랍니다. 아울러 차량을 소지하신 후계 여러분께서는 안내대표에서 3시간 무료 주권을 꼭 받아가시길 바랍니다. 감사합니다. 좋아요. 촬영해. 하나, 둘. 그대로 한 번 더요. 네, 하나, 둘. 한 번 더 촬영합니다. 시나리오 밝게. 표정 밝게 갑니다. 하나, 둘. 한 번 더. 하나, 둘. 좋아요. 우리 시민 시아버지가 훨씬 더 이쁘네요. 좀 더 뒤로. 팔짱 낀 거, 팔짱 낀 거. 네, 그렇죠. 우리 아버님만 웃으면 될 것 같은데요. 아버님도 미소 좀만. 저기 제목이 안 보여. 주문이 올라가시고. 네. 여기 어머니. 오케이. 자, 앞에 좀 볼까요? 우리 이분 메뉴로. 우리 여기 여성. 이거 내놓을게요. 우리 여기. 자, 우리 들고 오세요. 더. 우리 어머니 일로 올게요. 우리 이분들 일로 올 거예요. 어머님 가까이 올게요. 앞으로 좀 올까요? 네. 우리 선생님. 하나, 둘, 그대로 한 번 더. 시간이 너무 숙였네. 그래, 사랑합니다. 좋아요. 시민 미소 할게. 하나, 둘, 그대로. 한 번 더. 우리 이쁜이 하시볼까? 둘. 한 번 더 할까요? 시간이 못 남았네요. 눈에 힘 한 번 줄까요? 좋아요. 저녁에 하나. 큰. 네, 일로 올게요. 같이. 아빠도 같이. 큰 아들 어디 갔어? 여기요. 큰 아들 일로 와. 이모한테. 이모. 남자들 그렇지. 오. 하나, 둘, 한 번 더 드릴까요? 우리 아버님, 어머니 웃어야 돼요. 평소에 잘 드시고. 자, 앞에 카메라 보실게요. 다들 어떻게 계세요? 네. 좋아요, 사랑합니다. 그대로. 하나, 둘. 한 번 더 시작해 보기 살짝. 우리 이분 맨 앞으로. 윤다리. 좀더 이렇게. 우리 이분 윤다리. 네, 애기 앞으로 좀 내리고 오빠 같이 해줄게요. 네. 앞으로 오실게요. 우리 이분하고 이분하고 자리 교체. 자, 여기 볼까요? 잠깐만요. 거기서 뒤로 그대로 한번 나갈까요? 좋아요. 신랑성 살짝만 더 내리고. 오케이. 우리 여기 하나, 둘. 한 번 더. 신부님 더 웃어야 돼. 좋아요. 사랑할게요. 하나, 둘. 우리 마지막으로 밝게 사랑해요. 하나, 둘. 자,
신랑심은 앞으로 두 발만 나오고. 우리 꽃을 주고. 신랑심이 키스 한번 해볼게요. 부모님 배를 한 번만 넣어줄게요. 네, 더 주세요. 오케이, 수고 하셨습니다. 부모님 내려. 수고할게. 하나, 둘. 그날 신랑심도 더 밝아야 되는데. 네, 좋아요. 사랑해. 하나, 둘. 한 번 더. 마지막. 하나, 둘. 한 번 더 할 거예요. 그대로. 좋아요. 사랑해요. 그대로. 신랑심도 밝게 합니다. 좋아요. 하나, 둘. 수고하셨습니다. 아들, 딸 여러 명 낳고 잘 살아라. 재랑아, 미선아, 사랑해. 행복하게 잘 살아. 사랑해. 행복하게 잘 살고, 낳고 성경 말씀처럼 계속 낳는 그 은혜가 있기를 바란다. 모세의 나이만큼 120세까지 건강하게 그렇게 잘 살기를 바라요. 뭐 아들, 딸 구별 말고 하나님께서 주신 대로 낳고를 이어가면서 그렇게 살기를 원합니다. 오늘 결혼을 한 그 신랑 이재령 군과 신부 김미선 양 너무나도 행복한 결혼. 이렇게 처음 있는 내가 60평생에 이런 주례를 쓴다고 하는 자체가 너무 행복하고 보람 있는 제일 큰 일생에 보람된 일이라 생각이 됩니다. 앞으로 신랑 신부 재령이와 또 미선이 행복하게 잘 살고 신앙 안에서 늘 승리하는 아름다운 열매 맺는 그러한 좋은 삶을 영위할 수 있도록 간절히 바라고 좋은 삶을 아름답게 살아갈 수 있기를 바란다. 우리 장손 재령이 예쁘게 잘 살고 아들 딸 많이 낳고 행복해라. 우리 장손 이재령 참 멋지고 너무너무해서 아들 딸 여러 낳고 행복하라. 많이 행복해라. 미선 행복하게 나 감기 걸려가지고 미선 행복하게 잘 살고 부케 고마워. 미선아, 오늘 너무 예뻤고 행복한 결혼식이 됐으니까 하나님 안에서 둘이 행복하게 잘 살아. 재령님 결혼 진심으로 축하드립니다. 두 분 앞날에 축복이 가득하게 기원드리고요. 아들, 딸 낳으셔서 행복하게 오래오래 잘 사시길 기원드립니다. 축하드립니다. 미선아, 나 혜란이야. 네가 결혼을 한다니 왜 내가 더 떨리는지 모르겠다. 남편분이랑 알콩달콩 신혼생활 잘하길 바랄게. 앞으로 꽃길만 걸어. 결혼 축하해. 언니 결혼 축하하고 행복해. 축하해 언니. 집들이 보자. 언니 결혼 축하하고 그동안 힘든 일도 있었고 좋은 일도 있었고 앞으로는 이제 결혼하니까 더욱더 행복하게 살았으면 좋겠고 나랑도 자주 놀아줘. 사랑해. 미선아, 이런 날이 오다니 정말 너무 감동적이고 오늘 너무 예뻤어. 앞으로도 행복한 결혼생 하길 바래. 사랑해. 안녕 미선아. 우리가 드디어 결혼을 하는데 참 많은 과정들 속에 너를 만나면서 우리가 지금까지 행복했던 것처럼 앞으로도 계속 행복하게 좋은 가정, 좋은 남편이 될 수 있도록 노력할게. 사랑해. 오빠가 좋아하는 누군지 많이 끓여줄게. 행복하게 잘 살자.